아이고, 이제 조금 나아졌네요. 조금 약하게 태어났는데 조금 나아졌어요. 어, 원래 그냥 잘 태어난 녀석들도 있어요. 근데 얘는 약간 약하게 태어났거든요. 그럴 때는 어, 자기가 넘어져서 다시 일어나거나 그리고 넘어지지 않을 때까지 좀 보셔야 돼요. 아무튼 귀엽죠. 이렇게 처음에가 가장 중요하죠. 그렇다고 발을 만지시거나 하시면 안 돼요. 왜냐하면 병아리 스스로가 발을 딛고 움직이기 전까지는 발은 절대로 건드리시면 안 돼요. 어느 부분도 건드리시면 안 됩니다. 단지 이제 넘어지셨을 때 바로 해주는 것만 하게 되는 거죠. 그러니까 자연히 본인이 일어서야지 되는 거예요. 이렇게요. 귀엽죠? 아고 별아. 이제 내일이면 아주 잘 걷는답니다. 이래도. 아무튼 집에서 낳은 알은 잘 태어나긴 해요. 근데 제가 알을 살짝 굴려서 그래갖고 약간 이렇게 몇 개가 이렇게 태어난 듯 합니다. 지금. 그래도 전부 건강해요. 지금 나온 녀석들이 전부 다 건강하답니다. 이렇게 좀 발 딛기 연습을 하다가 자다가 내일 또 다시 찍어서 어떻게 움직이는